హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు మన కంట్రీ రుచుల్లో డాబా స్టైల్ మటన్ కర్రీ ఎలా చేయాలో మీతో షేర్ చేస్తాను. ఈ డాబా స్టైల్ మటన్ కర్రీ తయారు చేయడానికి కావాల్సిన ఇంగ్రీడియంట్స్ ఏంటో చూద్దాము. ఒక హాఫ్ కేజీ మటన్ తీసుకుంటున్నాను. క్లీన్ చేసి శుభ్రంగా కడిగి పెట్టుకోవాలి. 2 మీడియం సైజ్ ఉల్లిపాయలు చిన్న ముక్కలుగా కట్ చేసి పెట్టుకోవాలి. పచ్చిమిరపకాయలు ఇట్లా పొడవుగా కట్ చేసి పెట్టుకోవాలి. ఉప్పు తగినంత, కారం 1 టేబుల్ స్పూన్, ధనియా పౌడర్ 1 టేబుల్ స్పూన్, కొత్తిమీర తరుగు, కసూరి మెతి 1 టేబుల్ స్పూన్, టమాటా ముక్కలు 2 టమాటాలు తీసుకొని చిన్న ముక్కలుగా కట్ చేసి పెట్టుకోవాలి. అల్లం వెల్లుల్లి పేస్ట్ 1 టేబుల్ స్పూన్. ఒక హాఫ్ కేజీ మటన్ తీసుకుంటున్నాను. ఇది క్లీన్ చేసి పెట్టుకోవాలి. ఒక హాఫ్ టీ స్పూన్ పసుపు, 1 టీ స్పూన్ గరం మసాలా పౌడర్, 1 టీ స్పూన్ ధనియాలు, 1 టీ స్పూన్ గసగసాలు, వెల్లుల్లి రబ్బలు ఇట్లా చిన్నగా కట్ చేసి పెట్టుకోవాలి. ఒక 5-6 పెరుగు 1 కప్పు, 2 బిర్యానీ ఆకులు, 4 లవంగాలు, 4 ఇలాచి, బ్లాక్ కార్డమన్ 1, సాజీరా 1 టీ స్పూన్, 1 టీ స్పూన్ జీలకర్ర, 7 నుంచి 8 నల్ల మిరియాలు, ఆల్మండ్స్ ఒక 5 to 6 తీసుకోవాలి. ఫస్ట్ మనం మటన్ మ్యారినేట్ చేసి పెట్టుకుందాము. మటన్ ఒక 1 అవర్ మ్యారినేట్ చేసి ఫ్రిడ్జ్లో పెట్టుకోవాలి. ఒక బౌల్లో మటన్ పీసెస్ యాడ్ చేసుకోవాలి. దీంట్లో ఒక హాఫ్ టీ స్పూన్ పసుపు వేసుకోవాలి. కొంచెం సాల్ట్ యాడ్ చేసుకోవాలి. 1 టీ స్పూన్ ధనియా పౌడర్, 1 టీ స్పూన్ కారం, 1 టీ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్. ఇవన్నీ మటన్ ముక్కలకి పట్టేలాగా బాగా కలుపుకొని అట్లీస్ట్ ఒక హాఫ్ అన్ అవర్ అయినా రిఫ్రిజిరేటర్లో పెట్టుకొని మ్యారినేట్ చేసుకోవాలి. మటన్ మసాలా రెడీ చేసుకుందాము. దీనికోసం 1 టీ స్పూన్ ధనియాలు, 1 టీ స్పూన్ గసగసాలు, బాదం పప్పు 5, నల్ల మిరియాలు, జీలకర్ర 1 టీ స్పూన్ వేసి డ్రై రోస్ట్ చేసుకొని చల్లారిన తర్వాత మెత్తగా పౌడర్ లాగా మిక్సీ జార్లో వేసి గ్రైండ్ చేసుకోవాలి. గరం మసాలా పౌడర్ మనం ఇంట్లోనే రెడీ చేసుకోవచ్చు. గరం మసాలా పౌడర్ కావాల్సిన ఇంగ్రీడియంట్స్ ఎలా ప్రిపేర్ చేసుకోవాలో నా డిస్క్రిప్షన్ బాక్స్లో లింక్ ఇస్తున్నాను. మీరు అలా కూడా రెడీ చేసుకోవచ్చు. పాన్ వేడెక్కిన తర్వాత మటన్ మసాలా కోసం మనం రెడీ చేసుకున్న ఇంగ్రీడియంట్స్ అన్నీ దీంట్లో వేసి డ్రై రోస్ట్ చేసుకోవాలి. ధనియాలు, జీలకర్ర, మిరియాలు, గసగసాలు, బాదం పప్పు ఇవన్నీ డ్రై రోస్ట్ చేసుకొని చల్లారిన తర్వాత మెత్తగా పౌడర్ చేసుకుందాము మిక్సీ జార్లో వేసుకొని. ఇది ఫ్రై అయినాయి, మంచి వాసన వస్తుంది. ఇంక తీసేసి వేరేలోకి ట్రాన్స్ఫర్ చేసుకుందాము. ఇట్లా మెత్తగా గ్రైండ్ చేసుకొని మసాలా పౌడర్ రెడీ చేసుకోవాలి. సబ్స్క్రైబ్ చేయడంతో పాటు బెల్ ఐకాన్ కూడా ప్రెస్ చేస్తే మా వీడియోలు ఫస్ట్ మీరే చూడొచ్చు. స్టవ్ మీద ప్రెషర్ కుక్కర్ పెట్టుకొని వేడెక్కిన తర్వాత 1 టీ స్పూన్ నెయ్యి యాడ్ చేసుకోవాలి. దాంతోపాటు 1 అరకప్పు ఆయిల్ కూడా యాడ్ చేసుకోవాలి. నెయ్యి కూడా మెల్ట్ అయిన తర్వాత 2 బిర్యానీ ఆకులు, సాజీరా, లవంగాలు, ఇలాచి, బ్లాక్ కార్డమన్, హోల్ గరం మసాలా మొత్తం దీంట్లో యాడ్ చేసుకొని ఒక 2 మినిట్స్ ఫ్రై చేసుకోవాలి. ఇప్పుడు వెల్లుల్లి రబ్బలు చిన్న పీసెస్గా కట్ చేసుకొని అవి కూడా వేసుకోవాలి. ఇవి కూడా కొంచెం ఫ్రై అయిన తర్వాత ఉల్లిపాయ ముక్కలు యాడ్ చేసుకోవాలి. ఉల్లిపాయ ముక్కలు కలర్ చేంజ్ అయ్యి గోల్డెన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. ఒక 1/4 టీ స్పూన్ పసుపు కూడా వేసుకోవాలి. ఫ్లేమ్ హైలో పెట్టుకొని పచ్చిమిర్చి కూడా యాడ్ చేసుకోవాలి. ఈ ఉల్లిపాయ ముక్కలు బాగా ఫ్రై చేసుకోవాలి.
దాబా స్టైల్ మటన్ కంప్లీట్గా నెయ్యి వేసుకొని చేసుకుంటారు. అలా కాకపోతే నెయ్యి నూనె రెండు కలిపి మిక్స్ చేసి కూడా చేసుకోవచ్చు, లేదంటే ఓన్లీ ఆయిల్తో కూడా చేసుకోవచ్చు. ఇక్కడ 1 టీ స్పూన్ నెయ్యి ఆయిల్ యూస్ చేసి చేస్తున్నాము. ఇప్పుడు ఒక బౌల్లో పెరుగు యాడ్ చేసుకోవాలి. ఈ పెరుగులో గరం మసాలా పౌడర్ వేసుకోవాలి. దీంతోపాటు మనం డ్రై రోస్ట్ చేసి మటన్ మసాలా కోసం రెడీ చేసుకున్నాం కదా, ఆ మటన్ మసాలా కూడా ఈ పెరుగులో వేసి గరం మసాలా, మటన్ మసాలా, పెరుగు బాగా మిక్స్ చేసుకోవాలి. ఇది బాగా మిక్స్ చేసుకొని ఇప్పుడు ఈ ఉల్లిపాయ ముక్కలు బాగా ఫ్రై అయినాయి. ఇప్పుడు దీంట్లో టమాటా ముక్కలు యాడ్ చేసుకోవాలి. ఈ టమాటా ముక్కలు కూడా బాగా మెత్తపడేంత వరకు కుక్ చేసుకోవాలి హై ఫ్లేమ్లో పెట్టి. టీ స్పూన్ కారం కూడా వేసుకోవాలి. ఫ్లేమ్ హైలో పెట్టుకొని టమాటా ముక్క మెత్తపడేంత వరకు కుక్ చేసుకోవాలి. ఈ ముక్కలకి తగినంత ఉప్పు యాడ్ చేసుకొని టమాటా ముక్క బాగా మెత్తపడేంత వరకు కుక్ చేసుకోవాలి. ఈ టమాటా ముక్కలు కూడా బాగా కుక్ అయ్యాయి, మెత్తబడిపోయింది ముక్క. ఈ స్టేజ్లో మనం మ్యారినేట్ చేసి పెట్టుకున్న మటన్ ముక్కలు యాడ్ చేసుకోవాలి. మనం మ్యారినేట్ చేసి పెట్టుకున్న మటన్ పీసెస్ కూడా దీంట్లో యాడ్ చేసుకోవాలి. ఇదంతా బాగా మిక్స్ చేసి మ్యారినేటెడ్ మటన్ పీసెస్ యాడ్ చేసిన తర్వాత ఫ్లేమ్ హైలో పెట్టుకొని ఒక 5 to 6 minutes ఫ్రై చేసుకోవాలి ఈ మటన్ ముక్కలు. ఒక 5 నిమిషాలు ఫ్రై చేసుకున్న తర్వాత ఒక హాఫ్ గ్లాస్ వాటర్ యాడ్ చేసుకోవాలి. దీంట్లో వాటర్ యాడ్ చేసుకొని ముక్కలన్నీ ఒకసారి కలుపుకొని వాటర్ యాడ్ చేసుకున్న తర్వాత కుక్కర్ మీద మూత పెట్టుకొని ఒక విజిల్ వచ్చేంత వరకు కుక్ చేసుకోవాలి. హై ఫ్లేమ్లో ఒక విజిల్ వచ్చేంత వరకు కుక్ చేసుకోవాలి. ఇప్పుడు ప్రెషర్ రిలీజ్ అయిన తర్వాత ఈ కుక్కర్ మూత తీసి ఇది మళ్ళీ స్టవ్ ఆన్ చేసుకొని మళ్ళీ ఒక 5 నిమిషాలు హై ఫ్లేమ్లో కుక్ చేసుకోవాలి. మూత తీసేసి ఒక 5 నిమిషాలు హై ఫ్లేమ్లో కుక్ చేసుకోవాలి. ఇట్లా ఒక 5 నిమిషాలు హై ఫ్లేమ్లో కుక్ చేసుకున్న తర్వాత దీన్ని వేరే పాన్లోకి ట్రాన్స్ఫర్ చేసుకుందాము. మనం ప్రెషర్ కుక్కర్లో కుక్ చేసుకుంది ఈ పాన్లోకి ట్రాన్స్ఫర్ చేసుకోవాలి. ఈ మటన్ కర్రీ ఇలా ఉడికేటప్పుడు ఫ్లేమ్ స్విచ్ ఆఫ్ చేసి మనం ముందుగా కలిపి పెట్టుకున్నాం కదా పెరుగు, గరం మసాలా, మటన్ మసాలా పొడి, ఆ పేస్ట్ కూడా దీంట్లో యాడ్ చేసుకోవాలి. గరం మసాలా పౌడర్, మటన్ మసాలా పౌడర్, పెరుగు ఈ 3 కలిపిన గ్రేవీ కూడా ఈ కర్రీలో యాడ్ చేసుకోవాలి. యాడ్ చేసుకునేటప్పుడు ఫ్లేమ్ లోగా అన్న పెట్టుకోండి, లేదంటే ఫ్లేమ్ స్విచ్ ఆఫ్ చేసుకోవాలి. స్టేజ్లో కొంచెం వాటర్ యాడ్ చేసుకొని మీడియం ఫ్లేమ్లో కుక్ చేసుకోవాలి. ఈ మసాలా అంతా మిక్స్ చేసుకొని మీడియం ఫ్లేమ్లో మటన్ ముక్క మెత్తబడేంత వరకు కుక్ చేసుకోవాలి. మనం దీంట్లో వాటర్ కూడా యాడ్ చేసాం కదా, ఇప్పుడు మూత పెట్టుకొని హై ఫ్లేమ్లో బాయిల్ చేసుకోవాలి. ఈ మటన్ పీస్ కూడా బాగానే ఉడికింది. ఈ స్టేజ్లో మనం కసూరి మెతి యాడ్ చేసుకున్నాము. 1 టేబుల్ స్పూన్ కసూరి మెతి యాడ్ చేసుకుంటే ఆ ఫ్లేవర్ చాలా బాగుంటుంది. కసూరి మెంతి యాడ్ చేసుకోవటం అసలు మిస్ అవ్వద్దు. టేస్ట్ అండ్ ఫ్లేవర్ అంతా కసూరి మెతిలోనే ఉంటుంది. 1 టేబుల్ స్పూన్ కసూరి మెతి వేసి
ఇంకా కొంచెం సేపు కుక్ చేసుకుందాము. ఆల్మోస్ట్ మటన్ ధాబా స్టైల్ మటన్ కర్రీ రెడీ అయింది. దీంట్లో ఇప్పుడు కొత్తిమీర యాడ్ చేసుకొని ఒక 5 మినిట్స్ లో ఫ్లేమ్లో కుక్ చేసుకుందాము. ఈ స్టేజ్లో కొత్తిమీర యాడ్ చేసుకుంటే ఫ్లేవర్ బాగుంటుంది, కర్రీ కూడా చాలా టేస్టీగా ఉంటుంది. లో ఫ్లేమ్లో పెట్టి కుక్ చేసుకుంటే కలర్ చేంజ్ అవుతుంది, టెక్స్చర్ అనేది బాగుంటుంది, టేస్ట్ కూడా బాగుంటుంది. గ్రేవీ మరీ పల్చగా కాకుండా మరీ థిక్గా కాకుండా ఈ కన్సిస్టెన్సీలో ఉంటే బాగుంటుంది. 5 మినిట్స్ ఉన్నాక సర్వ్ చేసుకుంటే బాగుంటుంది. కూర కూడా బాగా కుక్ అయింది, ఆయిల్ పైకి తేలుతుంది. ఈ స్టేజ్లో స్టవ్ స్విచ్ ఆఫ్ చేసుకుందాము, ఫ్లేమ్ స్విచ్ ఆఫ్ చేసుకుందాము. ధాబా స్టైల్ మటన్ కర్రీ రెడీ అయింది. ఈ కర్రీ చపాతీ, రోటీ, రైస్లోకి, జొన్న రొట్టెలోకి కూడా చాలా టేస్టీగా ఉంటుంది. ఒకసారి మీరు కూడా ట్రై చేసి చూడండి. మీకు ఎలా వచ్చిందో నా కమెంట్ బాక్స్లో మెన్షన్ చేయండి. అలాగే నా ఛానల్ సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి, కామెంట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.